কি টেকা দিবি? কত টেকা দিবি? কত টেকা তোর গেছে আছে? ঘাস খাওয়াইয়া, খের খাওয়াইয়া করছি বড় আমি গরু। কই গেলে রে গরু, কই গেলে রে আমারে ছাড়িয়া? এরে, তুমারে thank you, তুমারে হাজার হাজার thank you. বুঝছো না নি, বাপর ই সায়টা দেওয়ায়। ও সোনা মাই গো রে, ও আমার বাজি আইরা, বুঝছো নি? আগালালর পুয়ায় অখন আইয়া আমারে পিটিলাইবো, ওরা যেমনে হুনবো গরু পাইছি না। আমার কথা হুন। কিতা? আগে আমার 20 টেকা দিলা, বাকিটা আমি দেখরাম। ওই, ওই। গরু তো কে বার করমু নে, গরু কুন ব্যাপার না। ও আইও, আগালালর পুয়া আইও। ওই দিলা। হায় রে আমার এন্ডা মারা মুরগি। ওই, 20 টেকা, 20 টেকা খরচ কিতা? এই 20 টেকা, 20 টেকা। হারামজাদা, গরু কই? গরু কই? আমি যাই রে বা। দূর হ। গরু কই? গরু কই? গরু কই? গরু কই? গরু কই? গরু নে। ইয়া আল্লাহ, একটা জিনিস আমি চিন্তা করি পাইলাম না। জাগা বন্ধক দিছি, বাদে নি টেকাও যাইবো, জাগাও যাইবো। আরো যে ইয়া মাবুদ। গরু কই গেলে রে, গরু কই গেলে রে, আমারে ছাড়িয়া? অত সাধর গরু আমার, পাই না রে তুকাইয়া, গরু কই গেলে রে? হুরু কাল থাকি তোরে পালছি যতন করি, ঘাস খাওয়াইয়া, খের খাওয়াইয়া করছি বড় আমি গরু। কই গেলে রে গরু, কই গেলে রে আমারে ছাড়িয়া? অত সাধর গরু আমার, পাই না রে তুকাইয়া, গরু কই গেলে রে? দেখো জানবা না, তিন গরু, তিন গরু, আমার নানি তিন গরু রে বা। অগুলা তুকাইয়া পাইরাম না রে বা, কই হারি গেছে রে, তুমি দেখছো নি? একটা অইলো লাল, বুঝছো? একটা অইলো কালা, আর একটা অইলো তুমার অউ সাদা। ইস রে, কিতা যে কইতাম, আমার মনর মাঝে অখন জানোস না, ভোল্টেজ আমি কমাইয়া রাখলাম। আমি আছি আমার ধান্দায়, আমি কিলা টেকা আদায় করতাম, আমার জাগা খান্তা ছুটাইতাম। আর তুই আইয়া মাঝখানে দিয়া আতে তোর দেখা পাইলে না, কালা সাদা লাল। এরে, ও দাদি, তুমি টেকার চিন্তা করিও না রে বা। তুমার টেকা নাই নি, আমি দিমু। তুমি খালি আমার গরুগুন তুকাইয়া দিলাও রে বা। ই টেকা দিবি? কত টেকা দিবি? কত টেকা তোর গেছে আছে? ও, 20 টেকা দিমু বা। আমি কইছি যখন 20 টেকা দিমু। আর দূর, দূর বেবাট্টা। এই, তুই অত বেবাট অইলে কিলা, ই? অত বেবাট অইলে কিলা তুই? কই 20,000 টেকা আর কই 20 টেকা? কিতা অইছে বাবু? আর কিতা কইতাম? অউ দেখো পাগল ছাগল, আমার মামলা অইলো গি 20,000 টেকার, হে কয় দিতো 20 টেকা। অউ জাগার কথা আর কি, জাগা যে আমার জাগাখান ছুটাইতো, হে কয় আমার 20 টেকা দিলাইতো। অত আর্জেন্ট নি তুমার 20,000 টেকা? ওই, ওই, অত আর্জেন্ট। তুমার তো ইয়াও নাই রে বা, আমি বুঝলাম না। তুমার হউর বাড়ি তো ধনী, এক কাম করো না রে, চাচিরে পাঠাই দেও না কেনে? তে তো তুমার হউরর গেছ থাকি 20,000 টেকা লইয়া আও, ইটা কুনু ব্যাপার অইলো নি? আতর আলী, তুই তো মারাত্মক এখান কথা কইছস। ও। হউর বাড়ি, আমার বউরে। ও। ইয়া মাবুদ, আমি কিতা? তো টেনশন করি। বেটা দৌড় দিল তুই। কিতা, এই, তোর কিতা অইছে? আমার গরু পাইরাম না তুকাইয়া। গরু পাইরে না, কত দিবে? দিমুনি, 20 টেকা দিমু, 20 টেকা। দিবে তো? ও, এই দিমু, দিমু, আমার কত আছে, এই দিমু। এ যা, তুকানিত লাগি দে, আয়। ও, বার করে ধরো, আমার কোনবায় গেছলে? আমার গরু ধরো, আমার আছে, কোনবায় হারাই গেছে, আচ্ছা, গরু ইবায় যুদি আরে, তে উজানে উঠছে, ওবায় দিতে কি শুরু করি, আয়। ওই, দাও নাই নি? ওই, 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 আয়। ওই, ভাই, উনাই নি। আটো। আচ্ছা, গো, আমার এখান কথা কস। তুই অইলে বড়, তুই কিতার লাগি বুঝস না, হে? ইগিয়ে বালা চাইরটা কাপড় থইয়া আইছে বাথরুমো। ইগু ধইলে কিতা অইলো নে? মুখ আন্দাইর করস কেনে? মুখ আন্দাইর করস কিতার লাগি? যেমন বাপে সাতাইরা, তেমন তুমি তাইন সাতাইরা। আমারে খাইলো লাইও। না, না, অউ যে কইরা বাপে সাতাইরা, বাপে কেনে সাতাইতা? আমি কইতাম আছলাম কিতা জানো নি? এ, কিতা অইছে? কেউরে ওখানে হেঙ্গা লাগছে না কিতা? না, ঠিক আছে। তে কিতা কইতাম আছলাম জানো নি? আয় না মায়ারুনর মা, এরে, অউ যে জাগাখান আর কি, এরে দুইটা দিন টাইম আছে, ই দুই দিনর ভিতরে টেকা দি না ছুটাইলে টেকাও যাইবো, জাগাও যাইবো, সবতা যাইবো। কইছলাম কিতা জানো নি? অখানতা ছুটাইলাই না কেনে? ছুটাইলিলেউ তো আমরা মালিক অইগেলাম, আরো কত টেকা পয়সা, কত কিছু আইবো। অইছে, আত কচলাই আর খালখান তুলিও না। কিতা কইতা চাইরা ইখান আমি বালা করি বুঝিলাইছি। কিতা কইরা জাগা যাইবোগি, সবতা যাইবোগি, তুমিও লগে যাওগি, আমার কুনু সমস্যা নাই। কইছলাম আর কি, বুঝছো না নি? যুদি তুমি একটু গভীর বাপর বাড়ি যাই, আমি যুদি আমার বাপর বাড়ি যাই, কি সবতা অইযিবো না নি? জি না, ইখান আর অইতো নায়। টেকা আনতাম গিয়া, মসমসি করতায়। ও আম্মা, ও আম্মা। ইস রে, আমার ই কিতা যে, না, তাই গেলো গি বেডরুমো। না, বেডরুমো গিয়া দেখি মালিশ করা যায় নি, নাইলে তো লাগবো। মখতসর! ও মখতসর! দেখো চাই, বিয়ান তুবালা গরু লইয়া বারইছে। বেইল বাটি অই যার, এখনো তার খবর নাই। ও মখতসর! মখতসর! এই মখতসর! বুঝলাম না রে বা, আতর ভাই। আরে ভাই গে রে বা, ও তো পাগল অইছে। ওই রে বা, গরুগুন বুঝছো নি, চউখর হলকে যে নাই অই গেল। নাই বলে অইবো। তুকাইয়া বার করতে অইবো রে। ও কই পাইতাম বা, ও পাইবে নে রে বা, দুরু, কিতা লাগাইছে? এই মখতসর! ও সোনা ভাই, কই রে? ও আমার বাজি আইরা, বুঝছো নি? আগালালর পুয়া এখন আইয়া আমারে পিটিলাইবো, ওরা যেমনে হুনবো গরু পাইছি না। আমার কথা হুন। কিতা? আগে আমার 20 টেকা দিলা। বাকিটা আমি দেখরাম। ওই, ওই। গরু তুকাইয়া বার করমু নে, গরু কুন ব্যাপার না। ও আইও, আগালালর পুয়া আইও। ওই দিলা। এ মখতসর! এই গরু, পুয়া গরু। হ্যাঁ? ই ব্যাপারটা লগে কিতা করস? গরু কই, গরু কই? এ রো, মাতো, মাতো, তুমি মাতো। কিতা মাততাম? হুনলে না নি? আমি বেবাক, আমি আবার কিতা মাততাম? এই, অত সময় ধরি কিতা জিগাইরাম, গরু কই? গরু কই, আমি কিতা কইতাম বা, আগালালর পুয়া? ও 20 টেকাই জানে। 20 টেকা, কিতার 20 টেকা? কিওর 20 টেকা? ও কই 20 টেকা কই? কিতা কইতাম? আমি কেমনে কইতাম গরু কই? এই বেবাটর পুয়া, হাছা হাছা কইলা, গরু কই? কাইলকুর লাখান কিতা আড়াইলিছস নি? এরে হুন, যুদি মাতস না, ফাটাইলিমু কিন্তু আজকু। এরে, আমারে কিতা ফাটাইতায় বা? আমার 20 টেকা মাতে না তো আমি কিতা মাততাম? আমি একটা জিনিস বুঝলাম না রে, খালি 20 টেকা, 20 টেকা কিতা মাতু? তোর বাপে যখন জিগাইরা কস না কেনে গরু কই? কুনবায় গেছলি? 20 টেকা। এই, ওই, 20 টেকা, 20 টেকা খরচ কিতা? এই 20 টেকা, 20 টেকা। হারামজাদা গরু কই? গরু কই? আমি যাই গরু কই? দূর। গরু কই? গরু কই? গরু কই? ক, গরু কই? গরু কই? গরু লইয়া আয়। গরু লইয়া আয়। গরু লইয়া আয়। আর যুদি গরু না লইয়া আস, তোর অবস্থা আমি রাখতাম নায়। হারামজাদা, খালি ঘুরায় আর ঘুরায় আর খায়, এই? গরু একটা রাখতে পারে না। আমারে তো একবারে পাইয়া বইছইন তুমরার বাপে। বাপ রে বাপ, দুই দিন বাদে বাদে অউ কামে, দুই দিন বাদে বাদে হউ কামে, দুই দিন বাদে বাদে হউ কামে, টেকা আনিয়া দেও বাপর বাড়ি থাকি। বাপ রে বাপ, আমি লাগে আমার বাপর বাড়ি ব্যাংক খুলিয়া থইছি। দুই দিন বাদে বাদে কইলা, আমি গিয়া চেক ভাঙ্গাইয়া টেকা আনলাম। আমি টেকা ইগুন কই পাইতাম? হি? টেকা কিতা জন্মে নি? গাছ কিতা লাগাইয়া থওয়া নি অনো? কিতা করবায় গো আম্মা? টেকাগুন তো আনিয়া দিলাও। হুনলায় না নি আব্বায় কিতা কইলা? টেকা যুদি আনিয়া না দেও, বন্ধকি জাগা ইগুন আতছাড়া অইযিবো। ওই গো আম্মা, আয়না ঠিক কথাউ কইছে। থাকার মাঝে তো অউ জাগা ছাড়া আর কুনু জাগা বাকি রইছে না। মাই গো, তুমিতাইন যে দুইওজনে কইবায় আর আমি যে হুনা লাগবো, এমন কুনু কথা নায়। আমি তো জানি, অউ একজোড়া সম্পত্তি ছাড়া আর কুনু সম্পত্তিউ রইছে না। আমি একটা জিনিস বুঝি না, দুই দিন বাদে বাদে তাইন যে জাগা অছিন বেচইন, বেচিয়া নিয়া তাইন কিতা করইন অত টেকা দিয়া? আম্মা গো, আব্বায় টেকা ইগুন কিতা করইন না নিয়া, ইখান পরে বুঝবায়নে। তুমি টেকাগুন তো আনিয়া দিলাও। ওই গো আম্মা, আয়নায় ঠিক কথাউ কইছে। তুমি শেষবারর মতো নানা বাড়ির থাকি টেকা আনিয়া দিলাও। অইছে? বাপ রে বাপ। ফুড়ি অইয়া তো বাপর পক্ষউ দিবায়, আমার পক্ষ কুনু সময় দিতায় নায়। হায় রে হায়, বুরু মিয়ার যুদি আইজ জমিদারি থাকতো, তেউ ফুড়িন্তে কিন্তু কথা হুনা লাগে না। কিতা? কথা হুনা লাগে কিতার লাগি? তুমার খাইছলতর কারণে। ওই, ওই এর লাগি কইরাম, বুরু মিয়ার জমিদারি থাকলে ই তুমরার কথা হুনা লাগলো না, না। কইরাম আর কেউ যে জাগাখান যুদি বন্ধক ছুটাইলিতাম পারি, কিছু টেকা দিলাইলে তো বন্ধক ছুটাইলিলাম। আর ছুটাই দিতে পারলে তুমার তিন গুণ, তিন গুণ দান অইবো, আর তিন গুণ টেকা মিলবো দানে। ওই রে গো আম্মা, শেষবারের মতো আব্বারে আনিয়া দিলাও। ও আম্মা, আমিও তুমার গেছে অনুরোধ কররাম, নানা বাড়ি থাকি টেকা আনিয়া শেষবারের মতো আব্বারে দিলাও। আইচ্ছা যাও, তুমরা যেহেতু কইরা তুমরার বাপরে শেষবারের মতো একটা সুযোগ দিতাম, তে যাইমু টেকা আনাত আমি আমার বাপর বাড়ি। ওই, কই, কই, আমি গাঁওর যার লগে দেখো, তারে আমার বউর প্রশংসা করি, আমার বউ বালা, আমার বউ বালা, আমার বউ গুণী, একবারে কেউ বাকি নাই, চার হোটেলো কেউ কই। হা, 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 চার হোটেলো। ই যে চিনি লড়া দিবা, ডায়াবেটিস অইযিবো, মুখখান বন্ধ করি লউক্কা। অউ যে এখন লাস্ট বারর মতো সুযোগ পাইরা, আর বারবার কইতা পারতা নায়, খালি ফুড়িন্তে মাতায় গিয়া। এই, এড়াইরা কিতার লাগি, আটো, কাম আছে অউ ফুলির। এরে, তুমারে thank you, তুমারে হাজার হাজার thank you. বুঝছো না নি, বাপর ই সাহায্যটা দেওয়ায়। তুমারেও thank you. ওই আব্বা, ইবার তুমার শেষ সুযোগ। হায় রে আমার, এন্ডা। দিত। ও বাবা, হুনো, ও গরু যারগি আগে আগে, বুঝছো নি? লগ ধরিও। আর কালকের লাখান গরুরে আড়াইও না, আটতে দিও না, বুঝছো নি? কারণ লগে লগে না থাকলে কালকে যে পেরেশানি অইছে, তোমারও পেরেশানি অইছে, আমারও পেরেশানি অইছে। এরে বাজি, ও গরুন্তর, বুঝছো নি? বুঝছো নি? ইতার বুদ্ধির কুনু লেজও নাই, আগালালর ফুয়াইন্তর, বুঝছো নি? তারা আমার চউখর সামনে থাকবো। তারা যায়গি আমার নেটওয়ার্কর বাইরে। ওই, ইতার বুদ্ধি নাই। বাবা পুত, তোমার তো বুদ্ধি আছে। ওই। তুমি সামলাই রাখতে, এই? ওই, ওই। ইখান হকলে জানে আমার যে বুদ্ধি আছে। এরে, মখতসরর যত বুদ্ধি অইলে প্রকাশ করইন না। ও বাবা পুত, গরুর যদি বুদ্ধি থাকতো, তে তো হে গরু অইলো না নে, তোমার নামে নাম অইলো না তা। এর কারণে তুমি বাঁচিছো রে পুত। এক কাম করো, ও 20 টেকা দেও। 20 টেকা? প্রত্যেক দিন 20 টেকা নিয়া কিতা করো? ও তো আর কিতা করতাম বা? ও যে যাই না রে গরু রাখি, বুঝছো নি? আমার তো পরিশ্রম অই যায়, বুঝছো নি? ও আমি বিস্কুট খাই 20 টেকা দি কিনি। এই, 20 টেকা দিয়া পেটো ভুক লাগলে বিস্কুট খাস, আর বাড়িত যে ফান্ডা ভরিয়া ভাত খাইয়া যাস, ইগুন যায় কই? কিতা যে বলো রে বাবাজি, ও যে বিয়ান তো বেলার খানি ইগুন খাইয়া যাই, বুঝছো নি? আর মাদানকুর খানি, যখন আমার পেটো ভুক লাগে রে বাবাজি, বুঝছো নি, তখন আমি বিস্কুট খাই। ও, বুঝছি, বুঝছি। সকালকুর খানি ইগুন খাইয়া যাও সকালকুর লাগি। আর মাদানি গিয়া আবার খাওয়ার লাগি। ওই, ওই। আচ্ছা, আচ্ছা। তে নেও। দিলাও, 20 টেকা দিলাও। 20 টেকা আছে নি? কি দাও বাবা? ওলো, ওলো, 20 টেকা। ওই, ওই, ওই। হুনো, গরু নু 3 মাইল দূর গেছে গি, তুমি পারবায় নি লগ ধরতায়? কিতা যে বলো রে বাবাজি? মখতসর এক দৌড়ে গরুর লগ ধরিলিবা, বুঝছো নি? তুমি দেখবায় খালি, ও যা, দৌড় দাও, দৌড় দাও, দেখি চাই। যা, দৌড় দাও তে। আরো আগাও, আরো আগাও। হ্যাঁ, ও ঠিক আছে। এই, এই, খাড়াও, এই। তে গেল ওই। ও দেখো নি। বাজিয়ে যে কইছলা হাছা কথা। গরুর গরু অকল ও ফট করে নেটর বাইরে গেল। গেল কই গরুর গরু অকল? যাক, বালা করলো। অখন আমি গিয়া ধানো বইতাম পারি। ও বেটি মাই, ও শেষ বারর মতো টেকা দিরাম। বেটায় টেকা দি কিতা করে তোরে বারবার কইছি খেয়াল রাখতে। খেয়াল রাখছ না তুই? বাবা, আমি খুব চেষ্টা করছি রে বা, কুনু মিল পাইরাম না। ওরে বা নানা, আব্বার গেছে আম্মায় টেকা নিয়া দেওয়ার পরেও আব্বায় যে কিলা খরচ করইন, আম্মায় নিজেও কইতা পারইন না। ওই নানা, আব্বায় টেকা কিতা করইন, আম্মাও কইতা পারইন না, আমরাও কইতাম পারি না। না, না, ইলা তো চলতো নায়। ভাইসাবে টেকা দিবা, তুমি তে নিয়া জলো ফালাইবায়। মুকিদে ঠিক কথাউ কইছে। ওই এলেনা, ইবার টেকা নিয়া বালা করি দেখিস চাই বেটায় কিতা করে। ও আব্বা, দেখমু নে মানে, অবশ্যই আমি দেখমু। টেকা ইগুন নিয়া তাইন কিতা করে। তাইন তো কইছইন নি টেকা নিয়া দলিল আনতা। দলিল যুদি আনইন না, সিধা বাড়িত কুরবানি অইবো। আমার গেছে তো গো মাই লাগে, তোরে বেটায় এন্ডা ফাড়া মুরগি পাইলিছে। ইখান ভাইসাব তুমি বুঝরায়, হেলেনায় বুঝের নি? না বুঝলে নিজর কপাল খাইবা। তুইও কিন্তু এখন নিয়া দে। ঠিক আছে, ভাইসাব। দিলা। আম্মা, টেকাগুনতা সাবধানে রাখিও, অগুনউ শেষ সম্বল। ওই বেটি, রাখো। ও আব্বা, তে যাইগি? আমি কইছি যদি টেকা পাইলাই, তে বইতাম নায়। আমি যাইতাম গি তার কাছে। বাদে ই বেটারে পাইতা নায় গিয়া। টাউনো যাইবো। আমি যাইগি এখন। আচ্ছা। দোয়া করি এখন। চাচা, যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝলাম না, কোন সময় পাঠাইলাম, আয় না কেনে? অত সময় তো আওয়ার কথা আছিল, অত লেট কেনে রে? কেনে লেট অয়? বুঝলাম না বিষয়। কিতা বা, ইনো কিতা তুকাও খালি? ই অবায় অবায় চাইয়া? তুকাইরাম না রে, তোর ভাবিরে, বুঝছস না নি? পাঠাইছি হউর বাড়ি, বুঝছস না নি? বাক্কা একটা টেকা পয়সার ব্যাপার স্যাপার লইয়া আইবার লাগি। অখন অত লেট অই যার, তারা তো আর না, আমার সহ্য আর না, টেকার খুব দরকার। ভাবিরে যে হউর বাড়ি পাঠাইলা টেকার লাগি, একলা পাঠাইছো নি না লগে কেউরে দিছো? না, না, গেছইন, গেছইন, দুইও ফুড়ি গেছইন। টেকা পয়সার মামলা, একলা পাঠাই দিমু নি, দুইও ফুড়ি লগে দিছি। আচ্ছা রে বুরু, তোরে কতদিন ধরি বোর্ডো পাই না। কিলা দেখতে, টেকা পয়সা নাই, অউ টেকা পয়সার লাগি পাঠাইছি তোর ভাবিরে বাপর বাড়ি, বুঝছস না নি? পুরা দমলো। আখতা ধরি তুই টেকা পাইতে কই, হ্যাঁ? তোরে লাগে তো জিনভূতে আইনা টেকা দিলাইবো। জিনভূতে নায় বেটা, আমার হউর বাড়ি মালদার আছে, বুঝছস না নি? আমার হউর বাড়ি থাকি টেকা লইয়া আইতো, তে কিতা মনে করস বুরু মিয়া রে? তুই তো রে বা পাইছস এন্ডা ফাড়া মুরগি এগু, আমার কপালো তো নাই ইতা। তুই পাইবে কিলা? ইতা থাকানি লাগবো। এরে, তুই যাগি রে বা, তুই যাগি, বুঝছস না নি? তুই যাগি, বুঝছস না, আখতা আইবো, আইয়া দেখবো সমস্যার মাঝে পড়ি যাবো। আমি বাড়িত গিয়া জিম মারি বই থাকি, যাগি। ওই, এক কাম কর, তোর এন্ডা ফাড়া মুরগি আইয়া হারলে, এন্ডা পারবো না নি? ও এন্ডা বেচিয়া রঙ্গর টেক্কা খেলবে না আমার লগে। যা, যা, আমি যাই কি? এই রে হয়, ই কাম করি, ইনো উবাইলে অইতো নায়। আমি বাড়িত গিয়া আর জিম মারি, টেনশন তো কায়দা ছাড়তাম নায়। বড় মিয়া রে, তুমি অপেক্ষা করো, আর বেশি বাকি নাই, বুঝছো না নি? এন্ডা পারা মুরগিরে ফাটাইছি, এন্ডা পারবো। আইবা, এন্ডা পারা মুরগি। আব্বা, ও আব্বা, ও আব্বা। ও দেখো, ও নানি তুমি? কই? পাইছো নি, পাইছো নি? টেকা পাইছো নি, টেকা পাইছো নি? টেকা। এ আল্লাহ রে বাবা, অত অস্থির অইও না। আম্মায় তো টেকা আনছইন, তুমার গেছে তো দিবা। ওই, ওই, দিলাও, দিলাও, টেকা দিলাও। টেকা, হায় রে, টেকা রে। আমি একটা জিনিস বুঝলাম না, আমারে তো একটু সময় দিতা। আমি টেকাগুন লইয়া আটি আইছি, আমি তো একটু জিরাইতাম না। টেকার লাগি যেমন পাগল অই গেছো। না, না, আর টেনশন বাড়াইও না। টেকা পাইছো নি, টেকা পাইছো নি? পুরা পাইছো নি, পুরা পাইছো নি তো? আল্লাহ মাবুদ, টুকটা তো গিলতে দিতা। টেকা দিছইন, তবে আব্বায় কিন্তু কইয়া দিছইন, অউ শেষ সুযোগ, আর তুমি টেকা পাইতায় না। ওই আব্বা, নানাজিয়ে আমরার সামনে ই কথা কইছইন। আলহামদুলিল্লাহ, আর টেকা আনা লাগতো নায়। এরে, সুকাল টেকা দেও, সুকাল টেকা দেও। গিয়াও বুঝছো না নি, জাগার কাগজ পাতা ছুটিয়া লইয়া আই, সুকাল টেকা দেও। ও আব্বা, অত উড়াতাড়া লাগাইলা কেনে? পরে গেলে অইতো নায় নি? পরে গেলে অইতো নায়, পরে গেলে অইতো নায়। টেকা দেও, টেকা দেও। এ উঠে না, সকাল যা, বাজারর ব্যাগটা লইয়া আয় গি, সকাল যা। ও আব্বা, যাইতায় জাগার কাগজ আনাত, বাজারর ব্যাগ দি কিতা করতায়? অউ এখান কথা কইলে গো, অউ এখান কথা কইলে নি? তোর মায় অত কষ্ট করি তোর নানা বাড়ি গেল, কত কষ্ট করলো, কত লার বুঝাইলো, কত কষ্ট করি টেকা উন্তা লইয়া আইছে। অউ টেকা উন্তা তো লইয়া আইছে, ওরে একটু বালা বুরা খাওয়াইতে অইবো না নি? ও তুমরার মারে একটু বালা বুরা খাওয়াইতাম করি, বাজার আনতাম একবারে মেঘবো। অইছে তে, ক্যাসেট বন্ধ করো, শুরু যে করলা একবারে ক্যাসেট, ইগু শেষ অইতো আছে জানি। আপনার ইতা ক্যাসেট হুনতে হুনতে আমি বিরক্ত লাগি গেছি। টেকা দিরাম, তবে একটা শর্ত আছে, ইনতা কিয়া নানি, একটা টেকাও নানি বাজে খরচ করতায়। টেকা আগে দিতায় না নি, টেকা তো আগে দিতায়, অউ দে, অউ যে টেকাটা দে। আমি ব্যাগ লই আইরাম। ওই, আন ব্যাগ আন। বাজার করা যাইরায়, ইনতা কি একটা টেকাও কিন্তু বাজারো হামাইতে পারতো না, তুমারে বারবার বুঝাইয়া কইরাম। ও তো কইরাম, অত কষ্ট করছো তুমি। অনে বাবু। অত কষ্ট তুমি করছো, আর টেকা পাইলিছি, আর বুড়ো মিয়ারও থাকবানি। ও বেটি, হয় না? অউ টেকা গুনতা নিয়া নি খরচ করি আইও। আমিও চিন্তা কররাম, তান কথা ইতা নি আগা মাথা পাইরাম না। টেকা লইয়া যেমন পাগল অই গেছইন, মায়া দিরা টেকারে ধরিয়া। তুমরার জন্মর পরে আইজ পর্যন্ত ইলা মনে অয় তুমরারে ধরিয়া মায়া দিছইন না। টেকারে তাইন যেলা মায়া করইন। টেকা ইগুন নিয়া তাইন কিতা করইন? ও আম্মা, তুমি খানোকা দুশ্চিন্তা করিও না। আব্বা যখন বারাইয়া গেছইন, তে তাইন ঠিকউ জাগার দলিল লইয়া আইবা। আব্বা যাইতা দলিল আনাত, বাজারর ব্যাগ লইয়া গেলা কেনে? আমার কথা তো অখান। যাও করউক্কা তুমার বাপে, আমার কিচ্ছু যায় না। তুমি তাইন দুইওজনে তো হুনিয়া আইছো তুমার নানায় কিতা কইছইন। আর সুযোগ তাইন পাইতা নায়। এখন যদি তাইন টেকা জলো ভাসাইয়া দেইন, আমার কুনু সমস্যা নাই। আর তাইন খুজিয়া আমার কাছে টেকা পাইতা নায়। আচ্ছা, আব্বা গেছইন তো, দেখা যাউক কিতা কইন আইয়া। ওই ও। এই, তুমরা যাও চাইন আমারে এক গ্লাস পানি আনিয়া দেও, দুইওগে মিলিয়া। পারলে আমার গিয়া চুলাচুলি লাগি যিও দুইওগু। এ যাস না? যদি ইবার তাইন কিচ্ছু করবা, তে ই বাড়িত মার্ডার অইবা। টেকা কিলা খরচ করইন নিয়া নিয়া, হউর বাড়ি থাকি আনিয়া, টের পাইবা তাইন। এরে আতর ভাই। কিতা? আমি না, একটা জিনিস বুঝলাম না, বুঝছো নি? কিতা? আমি যতদিন গরু লইয়া বারই, আইয়া না নি, বাদে দেখি আমার গরু নাই, গরু হারাই যায়। অউ কেনে হারাই যায়, আমি বুঝি না কুনতা। বুঝোস না? না। অখানতা বুঝোস না? না। বুঝোস না তুই? না। তে আমি বুঝাইয়া কই যা। হুন, গরু রাখার লাগি গরুর রাশি লাগে। তোর লগে গরুর রাশির কুনু মিল নাই, যার কারণে গরুয়ে তোরে পছন্দ করে। সকালতিবেলা যখন বারস লইয়া গরু, ওই। গরু যায় এক পথে, তুই যাস আরক পথে। তুই যদি টেকা খরচ করস, তে মনে কর চিকিৎসা একটা করাই দিলে রাশির লগে রাশি মিলাই দেওয়া যায়। হ্যাঁ? মিলাই দিবে? মিলাই দিলে রে আতর ভাই, আমি তুমারে 20 টেকা দিমু। ও ঘুরি ফিরি রে, তোর 20 টেকার উপরে উঠতে পারস না। না, আমি 20 টেকা আনি রাজি আছি। বাড়ানি যায় না। এ আতর ভাই, আমি চেষ্টা করমু যে 20 থাকি আরো থুড়া বাড়ে নি। না, চেষ্টা করতায়, চেষ্টা করা কুনু খারাপ কাজ নায়, কিন্তু তুমার চেষ্টা মনে অয় না কুনু কামে লাগবো, কারণ 20 থাকি বাড়লে বড় জোরে 100 যাইবায়, কিন্তু ইনো টেকা তো মিনিমাম 1000-2000 টেকার ব্যাপার, ইখান তুমার দ্বারা সম্ভব নায়। এক কাম করো, অলাউ জীবন চালাও, প্রত্যেক দিন গরু আরোক, প্রত্যেক দিন মাইনষরে টেকা দেও, প্রত্যেক দিন তুকাইয়া দিবানে মাইনষে। অভাবেও চালাইয়া যাও। কিতা কইতাম রে বা, আতর ভাই, বুঝছো নি? আমার অউ তিন গরুর মাঝে আদবর কুনু লেশ নাই। যখন আমি তারারে লইয়া বারই, বুঝছো নি, চউখর পলকে আমার নেটর বাইরে যায়। না, ই যাইবো, ওই যাইবো। না, আমি মিথ্যা, আমি বুঝবো না। ও চাচা, কই রওয়ানা বা? ও তো খুশি খুশি লাগে যেমন। এ মকতছর, তোর বাপ কই? বাজি তো মনে হয় বাড়িত বা। বাড়িত না নি? ওই, ওই। আচ্ছা, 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 আচ্ছা। তার গরু হারি গেছে। ওই বা, আমার তিন গরু হারি গেছে, বুঝছেন? ওই রে। লাল আর উঠা লাগে। ওই রে, তোর গরু, প্রত্যেকদিন তোর গরু। এই, হ্যাঁ? ওই, ওই, দেখছি, দেখছি, দেখছি। এই, দেখছো নি গো? কুয়ার বন্ধ, কুয়ার বন্ধ দি গেছে, তুই এত রানি লইয়া কুয়ার বন্ধ দি যা। ও, ওই, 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 এই, আও, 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 কেন? আরে, দিবে তো। ও, ওই, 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 যাও। মকতছরর কথা, কথা। কুয়ার বন্ধ রে। আওরে দি, আওরে দি। এই রে, লতা, আমি তো ভাই, তার গরু হারি যায়। তোমরা গিয়া গরু তুকাও, আর আমি অউ সুযোগে তার বাপর লগে রঙ্গর টেক্কা মারি দেই। গরম প্যাকেট গরম অখন বুরু মিয়া। কিতা অইছে আম্মা তুমার? নানা বাড়ি থাকি আওয়ার পর থাকি দেখরাম মন খালা করি বই থাকো। ওই আম্মা, হাছা করি কও চাই, তুমার কিতা অইছে? কিতা অইছে গো? কিতা আর কইতাম গো মাই তুমরারে? তুমরা তো কুনতা কইয়ার অইলে তুমরার বাপরে কই দিবা। আমিও না বুঝরাম। দুই দিন বাদে বাদে তুমরার বাপে টেকার লাগি চাপ দেয়। আমি যেলাউ পারি আমার বাপর বাড়িত বুঝাইবার চাই আমি টেকা। টেকা আনার বাদে ই টেকা ইগুন তাইন কিতা করইন? ই টেকা ইগুন তোর কুনু লিম পাই না। আমি অউ চিন্তায় মরিছিলাম, টেকা ইগুন তাইন কিতা করইন? আমিও তো অউ চিন্তাও করি গো আম্মা। আব্বায় অত টেকা দি কিতা করইন আনিয়া? ও আম্মা, আমার কিতা মনো অয় জানো নি? আব্বায় মনো অয় টেকা অগুন অন্য খানো ঢালইন। ইখান গো মাই অবশ্য তুই খারাপ কথা কইছস। ইদানিং তান মাতর না নি, কুনু কথার লগে কুনু মিল পাই না। ও আম্মা, আমার কিতা মনো অয় জানো নি? আব্বার পিছে একজন গোয়েন্দা লাগাই দেও। ওই আম্মা, আয়না ঠিক কথাউ কইছে। গোয়েন্দা লাগাইলে এমন আছে সব খবর বারই আইবো। এমন এক কথা কইলায় রে গো মাই। হুনো, ইলা কুনু বিশ্বাসী মানুষও নাই আমার। ও আম্মা, আতর আলী আছে না? আতর আলীরে লাগাইলে কিলা অয়? বালা অয়। এইনরে কেউ ধরতো পারতো না। এইন সকল খবর তুকাইয়া বার করি লিবা। অয়, অয়, দেখিলাও তুমি একবার। অবশ্য খারাপ কথা কইছো না। অউ একটা মানুষর উপরে কিছু অইলেও বিশ্বাস আমার আছে। বুঝলাম না, একবারে নিরাই, কেউ দেখি নাই, কুনুগুরে দেখি উঠতো না। ও আয়না, মায়ারুন। তুমরার বাপে দেখি ডাকরা। আটো চাইন কিতা দেখি। কই বে তুমরা? কিতা বা আব্বা, বাজার থাকি কুন সময় আইলায়? অউ মাত্র আইছি। এরে, অউ নু বাজার, বড় মাছ আনছি, বুঝছো না নি? আরো বউত জাতর খরচও আছে, বুঝছো না নি? মজা করি রানবায়। কিতা? কিতা আনছো তুমি ইতা? বাজার। বাজার? তুমারে কে কইছে ইতা বাজার করি তুমি লইয়া আইতায়? ও হুনো চাইন এবলা, বড় একটা মাছ আনলাম কই, তুমরা খুশি অইবায়। তুমার বড় মাছ হুনিয়া নানি আমি খুশি অইতাম নায়। আমি যেখান হুনিয়া খুশি অইমু, অখান তুমি দেও। জাগার দলিল কই? ওবায় দেও চাই। ইয়া মাবুদ, অউ দেখো চাইন এবলা, যেগিয়ে দলিল দিতো আছিল, হে টাউনো গেছেগি, টাউন থাকি এখনো আইছে না, বুঝছো না নি? মানে কিতা? তুমি কিতা বেটার গেছে আবার বারইয়া যাইতায় নি? টেকা কই? তুমি টেকা দেও চাই। ওই, ওই আব্বা, বেটারে যখন পাইছো না, তে টেকা তো তুমার গেছে, টেকাগুনতা আম্মার গেছে দিলাও। দেও চাই। বেটারে যখন পাইছো না, টেকাগুনতা তো তুমার গেছেউ আছে, আম্মার গেছে দিলাও। আম্মার গেছে দিলে আনামত থাকবো, তুমার গেছে দিলে তুমি খরচ করিলিবায়। না, না, কেমনে খরচ করি তো? 1 টেকাও খরচ করছি না, আনামত আছে, আনামত রাখছি আমার গেছে, বুঝছো না নি? 1 টেকাও খরচ করছি না। এরে, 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 খাড়াও। তুমার কথা কিন্তু বেড়াছেড়া লাগের। তুমি টেকা কিতা করছো? টেকাগুন দেও চাই না মারা তো। টেকা ফট করি দেও। আছে, আছে। এরে, আয় না। খুব খরচ একটা লো। আছে, 1 টেকাও খরচ করছি না। সবটিন রাখছি আনামত। আমি আনামত একটা জিনিস টেকা। বললাম, টেকাগুন বাইরে দিতে হিবা পিছাও কিতার লাগি? কইলাম তো 1 টেকাও ভাঙছি না। একবারে আনামত টাটকা টেকা আছে। কইলাম টেকা আমার আতো দিতে, আমি টেকা, টেকা দেও। টেকা দেও। না, না। ইলা দিলে কিলা? টেকা থাকে না কেনে? আমার কাছে থাকলে এ মায়ারুন, এই আয় না, তোর বাপরে কইলা, টেকাগুন তো আনামত লইতে পারতো। আব্বা, দিলাও আম্মার গেছে। আম্মার গেছে আনামত থাকবো রে বা। তুমি যে চামুকা খরচ করিলিবা। না, না। দরকার অইলে আমি যাইমু তুমার লগে গিয়া দলিল লইয়া আইমু টেকা দিয়া। আরে, কইলাম তো, বুরু মিয়া খরচ ইবার কুনু কারণ নাই। আর ফেসাইও না। টেকা কিতা করছো? টেকা দেও। টেকা দিতে তুমি ইতা কিতা করো? কইলাম নু টেকা এখন দেওয়া যাইতো নায়, সমস্যা আছে, এখন টেকা দেওয়া যাইতো নায়। আচ্ছা, এখন আমি বুঝতাম পারছি। অত বাজার আর তুমি কিলা আনছো? টেকা ভাঙিলছো না নি? টেকা ভাঙিলিছো না, তো কায়দা করার কথা না, টেকা তুমি দিলাইবার কথা, টেকা দেও। কইলাম তো টেকা ভাঙছি না, আরে আয়না আর মায়ারুন, আমি দলিল খান লইয়া আই গিয়া, দলিল খান লইয়া আই গিয়া। শেষ। আম্মা, কিতা অইছে? শেষ। খালা। কিতা বানাইছস রে? ওলো। দে, দে। টেক্কার মাইরলো, টেক্কা। টেক্কার মাইর, তোরে দিতাম টেক্কা। এই দে, এখন দে আগে। এখন দিয়া আবার নয়া করে ফালা। ও গেল, ও টেক্কার মারি গেল স্যার। তোর দোকান নে, ও তোর দোকান নে। আয় আবার ফালা, টেকা দে, টেকা তো। কত টেকা দিত তো? ও নে আমার গুণ। কত তেম? কত দাম? 2000 দে রে বো। 2000 নে। ফালা। ফালা 2000। ফালা এখন। তুই কিতা দিছস? মার, মার। গোলাম, গোলাম, বেটি, রানী আর বাদশা, নায় নি? মার। ও লো, টেক্কা, গোলাম আর বেটি। বাহ, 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 বাহ। ই কিতা? জাগার দলিল ছুটানিত আইছইন না নি আপনে? বাহ, বাহ, বাহ। না, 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 লুকাইয়া লাভ নাই তো, লুকাইয়া লাভ নাই। কমরুদ্দিন ভাইসাব, খেলুকা, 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 খেলতা সমস্যা নাই। জাগার দলিল ছুটানিত আইছইন। তো কত জিতলা আপনে? কত? এরে, ইনো তুমি আইলে কিলা? দরজা উরজা বন্ধ। ইনো কিলা আইলা? ওইখান ঠিক আছে। জাদুর বলে, কামরূপ কামাখ্যা থাকি আমরা জাদু শিখিয়া পিছর দুয়ারে দি আইছি। আপনারে খালি ধরার লাগি। ও আপনে জাগার দলিল ছুটানিত আইছইন না নি? ও তুমি আইছো? ভাবি, আপনে ভুল বুঝরা। আমরা দুইও বন্ধু তো। ঢং কররাম, ঢং কররাম। খেলাইরাম না, খেলাইরাম না, ঢং কররাম। ছি, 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 আব্বা। আমরা ইটা তুমার গেছ তনে আশা করছি না। আব্বা, আম্মায় অত কষ্ট করি তুমারে টেকা আনিয়া দেইন, তুমি অনো বইয়া জুয়া খেলবার লাগি নি? এই বুড়ি, তুমরা মুখ বন্ধ করো। কারে বুঝাইরায় তুমি? কারে বুঝাইরায় তুমরা? বুঝাইয়া কুনু লাভ অইবো? এই মানুষটা তো মানুষ নায়। টেকা পশু বানাই ফালাইছে। এই বেটা, এই বেটা, ভাই, টেকা দে। টেকা দে, আমার বাপর বাড়ি থাকি আমি কিলা কষ্ট করি করি আনিয়া টেকা দিয়া। টেকা দে না। এই মানুষটা, আইজ জাগা, কাইল, টেকা দেও। টেকা দেও আমার। ও বুরু ভাই, জিতর টেকা দিলাইতাম নি? টেকা দিতে কইছি না নি? টেকা দিলাও। তুমারে কইছলাম না? ও তুমার শেষ। ও তুমার শেষ আর ও তুমার শুরু। কুরবানি অইবা। উঠো। উঠো। এরে, আমারে মাফ করা যায় না নি? মাফ করা যায় না নি, না নি?